นี่ค่ะพี่น้อง สาวแหล่เห็นแล้วโตหนึ่ง เดี๋ยวสาวแหล่สิให้เบิ่ง นี่มันเป็นหอยอย่างนี้ สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่ออบองโปนกรุบกรุบขะเหนียเนาะ จะก็มาพ้อกันอีกแล้วนะคะ กับสาวแหล่บ้านๆ นาบ้านๆ คือเก่า มื้อนี้สาวแหล่สิพามาเฮ็ดหยังคะ สาวแหล่นอนบ้านสวนค่ะ มื้อนี้สาวแหล่สิพาไปหาหอย หอยอยู่นี่สามีบอกว่ากินได้ สาวแหล่สิกินเป็นครั้งแรก แต่เฮาไปหาก่อนค่ะว่าสิมีหอยให้เฮากินบ่เนาะจ้ะพี่น้องจ้า หอยเมืองนอกมันสิเป็นหน้าตาเป็นจั่งใด ไปค่ะ ไปกันค่ะ ไปกัน ตามผู้ชายไป ผู้ชายมุ่งหน้าไปก่อนแล้วนะจ๊ะ ตามผู้ชายไปเลยจ้ะ ไป นี่ตรงนี้พื้นที่ทั้งหมดทั้งมวลหม่องนี้นะจ๊ะพี่น้อง จะเป็นพื้นที่ที่มีหอยอยู่ เพราะมันใกล้ธารน้ำที่ไหลเนาะจ๊ะพี่น้องจ๊ะ ไปกันค่ะว่ามันสิมีบ่ ตามผู้ชายไป คุณนาผู้ชายย่างหา ไปค่ะ เดี๋ยวสาวแหล่สิบอกว่ามีบ่นะจ๊ะพี่น้อง คันเห็น นี่หม่องนี้แหละจ้ะพี่น้อง ผู้ชายแนมหา เดี๋ยวสาวแหล่ซอยผู้ชายหา สิมีบ่พี่น้อง เบิ่งกัน อีมา ผู้ชายว่าบ่มี เพิ่นว่า ต้องฝนตกพี่น้องเอ้ย คันฝนตกมันออกเต็มพื้นที่นี่ละ ไปค่ะ สาวแหล่เห็น สาวแหล่สิให้เบิ่ง นี่ค่ะพี่น้อง สาวแหล่เห็นแล้วโตหนึ่ง เดี๋ยวสาวแหล่สิให้เบิ่ง นี่มันเป็นหอยอย่างนี้พี่น้อง ฟ้าม แทนแทนแทน นี่เลย นี่เลยพี่น้อง ตัวนี้แหละ จักมันสิกิน มันสิแซ่บ มันสิเป็นจั่งใด สาวแหล่บ่ฮู้ นี่คือครั้งแรกที่สาวแหล่สิกิน จั่งใดคือหน้าตาคือเป็นตาย้านนะคะพี่น้อง You pick up, you pick it. Prima only one, no problem. No problem. ผัวว่าคันเห็นแค่อันหนึ่งสิเฮ็ดจั่งใด บ่เห็นอันหนึ่งดอก สิกินตาย้านเด้อพี่น้องนี่ เออ นั่น เบิ่ง เบิ่ง เพิ่นสิกินสดได้เบิ่ง โอ้ย พ่อใหญ่นี่ ไปค่ะพี่น้อง หาเบิ่งต่อ สาวแหล่ว่ามันสิมีแต่ถ้าฝนตก ฝนตกพี่น้องคะ สิบ่ต้องหาเลย ฝนตกสิบ่ต้องหาเลย ฝนตกจะไม่ต้องหาเลย โอ้ย ย่างหากันว่าสันพี่น้องเอ้ย ได้โตเดียวที่หมู่เจ้าเห็นนั่นแหละค่ะ ย่างออกมาแล้วพุ้น ผู้ชายย่างไปแล้วค่ะ ผู้ชายย่างไปแล้ว ฝนมันบ่ตกจ้ะพี่น้องจ๋า ถ้าฝนตกน่ะหลาย มันจะออกมาเลย สาวแหล่เคยเห็นหลาย แต่อันนี้สาวแหล่ลองมาหาเบิ่งเนาะจ้ะพี่น้องจ๋า คันมีหลายสาวแหล่สิเก็บ ฝนตกปุ๊บสาวแหล่สิออกมาเก็บ เก็บแล้วเฮ็ดให้หมู่เจ้าเบิ่งเนาะ ถ้ามันสิอยู่ตามป่าจั่งซี้แหละพี่น้อง ตามป่า ตามข้างแม่น้ำ แต่ถ้าว่ามีนะ โอ้ย เป็นพื้นเต็มเลยค่ะพี่น้องจ๋า เต็มเลย สาวแหล่เคยเห็นน่ะนะ แต่สาวแหล่บ่ฮู้ว่ากินได้ สาวแหล่บ่ฮู้ว่ากินได้ บัดนี้อันสามีบอกว่ากินได้ คนอยู่นี่เขาก็กิน เขากินกันหลายคือหยังเพิ่นว่า เอาติ ไผสิรู้ ถ้ารู้บ่เหลือเนาะจ้ะพี่น้องจ๋า นี่แหละ เดี๋ยวรอฝนตก เดี๋ยวรอฝนตกพี่น้อง ฝนตกมันสิออกเต็มเลย แต่รอบนี้สาวแหล่พาหมู่เจ้ามาหาเสิร์ฟๆ เบิ่งก่อนเนาะจ้ะ เบิ่งก่อนเนาะจ้ะว่า หอยนี่มันคือหอยอีหยัง เขาเอิ้นอีหยังดอก โอ้ย เอิ้นยากยาก สาวแหล่ว่าทางอื่น ทางเมืองอื่น ประเทศอื่นก็สิมีคือกันแหละจ้ะพี่น้องจ้ะ เขาก็กินคือกันนะ สาวแหล่ว่า ทางประเทศอื่นเขาก็กิน แต่สาวแหล่ก็บ่รู้ว่าเขาเอามาจากทางใด บ่รู้ค่ะ แต่สาวแหล่คิดว่าประเทศอื่นก็คือสิกินนะจ๊ะพี่น้องจ้ะ เนี่ย หาแล้วบ่มีค่ะพี่น้อง มันบ่มี มันมีอยู่ตัวเดียวให้เฮามาโชว์ให้เฮาเบิ่งว่าหน้าตาลาวเป็นจั่งใดเนาะจ๊ะพี่น้องจ้ะ โอเคค่ะ โอเคค่ะพี่น้องค่ะ สาวแหล่บ่ได้ให้หมู่เจ้าเบิ่งหน้าดอกเด้อมื้อนี้ เพราะว่าเพิ่งตื่น เพิ่งตื่นแล้วก็ออกมาหาหอย ออกมาหาหอยเพื่อบักเห็น อยากถ่ายให้หมู่เจ้าเบิ่ง ก็เลยมาทักทายหมู่เจ้าเนาะจ๊ะพี่น้องจ้ะ จุบๆ จับๆ จวบๆ พ้อกันใหม่คลิปหน้านะจ๊ะพี่น้อง บ๊ายบายจ้า